สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของลุงจานเป็นโค้งสุดท้ายนะครับ เป็นเลขโค้งนอนบ่หลับ เพิ่นให้มาเน้นๆ ตัวใดลองไปติดตามเลขลุงจานโค้งสุดท้ายไปกันเลยครับ สวัสดีครับลุงจานครับ สวัสดี พี่น้องเอฟซีก็ทักหมอรวยมาหลายหลายว่าให้ตามลุงจานโค้งนอนบ่หลับให้แน่ หมอรวยก็นอนบ่หลับเหมือนกันว่าได้ นะครับ ก็มาตามสองคนคือเก่าล่ะ กับแม่ตุ้ยเก่านะครับ เอฟซีก็ถามหาหลายอยู่ แม่ตุ้ยนี่ช่องใด อยากติดตามหาบ่พ้อเขาว่า หาก็เห็นอยู่บ่ หาก็เห็นอยู่หลายคนอยู่ โอ้ ก็ย้อน ฝากช่องไว้นี่นะ ช่องไหนล่ะ ฝากช่องอันแม่ตุ้ยรวยแล้ววัน หาบ่ทันเห็นอยู่ติ เออ หาทันพ้ออยู่ หายากแต่จนพอแห้งแล้ว เป็นเดือนแล้ว นะครับ เอาบาดนี้ก็สิได้มาสอลุงจานได้ว่า เอาคำว่าสูตรสามตัวชนกันสองเทื่อนี่ เล่าให้ละเอียดจักหน่อยนะ เพราะพี่น้องเพิ่นได้เข้าใจเฮาเนาะแน่นะครับ ว่ามันเป็นจั่งใด ที่มามัน เออ คล้ายๆ ว่าสูตรเลขสามตัวนี่มันโอกาสที่มาชนกันนี่มันยากนะ ครับ งวดแรกอีหลีนั่น มัน 10 กว่าปีขึ้นหลังแล้ว จำบ่ได้แล้ว ก็จำบ่ได้ เออ บ่อยากฮู้ดอก เฮาอยากฮู้แต่วันถืก บาดนี้ งวดสองมานี่ บ่ อันครั้งแรกมันถืกประมาณจักบาท ว่าหลักหมื่นนั่นล่ะ หลักหมื่น สองสูตรนี่ชนกันเล่นบ่ครับ แม่นๆ สองสูตรนี่ คือลุงจานนี่มีสูตรเลขสามตัวอยู่จักสูตร มีสองสูตรนี่ล่ะ ถ้ามันมาชนกันนำได้ซื้อเลย โอ้ คือมีเฮาใส่อยู่ประจำคือสองสูตรเท่านั้น แม่น ถ้าชนสามตัว มันซื้อเลยเลขสามตัว ครับ บาดนี้เที่ยวสองจักปีครับ จั่งมาออกอยู่เช่นนี้ เที่ยวสองนี่ 7 ปีพุ้นเด้ ห่างจากเที่ยวแรกนะ เออ มันก็เลยบ่มั่นใจปานใด มันห่างกันโดนก็เลยซื้อ ก็ทิ่มๆ ไว้หั่นละ ก็ได้ 20,000 กว่า 20,000 กว่า สามตัวตรงกันว่า แม่น ครั้งแรกก็สามตัวตรงบ่ แม่น แหม พี่น้อง เป็นแต่สมันเนาะ โอ้ย สองตัวบ่ซื้อซ้ำละ บ่ซื้อเลยนะ เออ โอ้ ซื้อแต่สามตัว ครั้งแรก หมายถึงว่าเฮาได้มาใหม่ๆ นี่ มันบ่เคยชนกันจักเทื่อ แล้วมาชนครั้งแรกนี่ เลยซื้อถิ่มไว้สามตัว แม่น ซื้อถิ่มไว้ ครับผม เที่ยวสองนี่ก็ห่าง 7 ปี แม่น งวดแรกยังซื้อสองตัวไว้เด้ ครับ แต่งวดที่สองนี่บ่สนใจนะ ว่ามันห่างก็เลย ซื้อถิ่มไว้ แม่น ก็เลยซื้อแต่สามตัว งวดนั้นตัวใดครับ อันเที่ยวนั้นน่ะ จำตัวได้บ่ ก่อนนี้จำบ่ได้ แต่เที่ยว สอง วังหันน่ะ เที่ยว มันสิมาท่วมปีกายนี่ล่ะ ครับ 395 น่ะ 395 ถืกสามตัวตรง แม่น แล้วงวดนี้เป็นงวดที่สามนี่ ห่างกันมาเท่าไหร่บัดนี่ ห่างกันปี บ่ทันถึงปีซ้ำนั่นนี่ โอ้ ปีกว่าไป ครั้งสามนี่ปีกว่าเท่านั้น มาชนกันอีก เพราะว่ามันออกกัน 395 เดือนกุมภา 16 กุมภา ครับ แต่บ่ทันโดนมันทำว่านี่บ่ทันโดน เริ่มมาชนปีนี้ แม่น เดือน 68 นี่ เออ ปี 68 เท่านั้นเนาะ ถือว่าชนไว้อยู่ ก็เลยมั่นใจนะ ครับผม เขา โอกาสที่มันชนกันมันน้อย มันหายาก แม่นๆ อยู่ เออ จั่งว่ามางวดนี้มาชนกันก็เลยมั่นใจอยู่ มั่นใจเติบเนาะครับเนาะ ผมก็บอกกับเอฟซีอยู่ว่า ถ้าซื้อนี่บ่มั่นใจกะซ่าง ซื้อถิ่มไว้ซะ แม่น คนละ 20 คน 50 ซะ ซื้อแบบ เฮากินเหล้า เฮาก็กินหลายกว่าหั่นดอก แบบบ่สนใจก็ได้ เออ ซื้อถิ่มไว้ แบบว่า เอ้ย เฮากินเบียร์ขวดหนึ่งนี่ก็ขวด 50 กว่าบาทแล้ว เออ ซื้อสามตัวมันถิ่มไว้ขวดหนึ่งซะ หรือว่าเฮาซื้อเบียร์ขวดหนึ่งซะ เออ ซื้อแล้วก็เสยไปโลด เลขออกมาก็ต้องค่อยว่ากันไหม เออ นั่นล่ะ เอาซั่นซะเนาะ แม่น มันโดนๆ มีชนไหม แม่นบ่แม่ตุ้ย เออ คำว่าสูตรสามตัวเดี๋ยวมันแม่นว่า เพราะว่า มันชนกันยังไงนะ มันหายาก ครับ สูตรสามตัวนี่มันชนกันแล้วก็ออกตรงอีกซ้ำนี่ ในรอบ 10 กว่าปีก็เฮาก็พ้อสองงวดเท่านั้นไป นี่งวดที่สามนี่ งวดที่สาม เนาะ เข้าคือสองงวดนั่นบ่ ครับผม บาดนี้หมอรวยมาตามโค้งนอนบ่หลับเด้อบัดนี้ คำว่านอนบ่หลับเนี่ย คือบ่ได้นอนแท้ๆ หมอรวย เอฟซีทวงบ่เซานะ ก็อยากฮู้ว่าตัวใดครับบัดนี้ เอาให้ตาม ก็ 867 ตัวเดียวเลยแหละ 867 ตัวเดียวคือเก่า เออ ซื้อถิ่มไว้ แม่น ผู้ใดอยากตัดซื้อสองตัวก็ตัด แต่ว่าบอกตัวเดียวคือ 867 ไปเลย เพราะเพิ่นล่างนี่บ่ซื้อก็ได้ เอา ให้ถามเนี่ย ฮะ งวดนี้ซื้อตัวเท่าไหร่ ลุงจาน ก็บ่หลายดอก เพราะสิ้นเนี่ยความมันบ่หลาย โอ้ บ่ มันสิไปตัดลาภตัดโชค เจ้าของคันซื้อหลายล่ะ โอ้ มันเคยเป็น ก็สิเอาจัก มันก็หลักหมื่นนี่ละ โอ้ หมายถึงว่าถืก ให้ถืกเอาหมื่นหนึ่ง หมื่นสองหมื่นนี่ละ ให้ถืกเนาะ โอเค โอเค เข้าใจแล้ว เนาะ เพราะว่าคันซื้อหลายมันก็ มันสิ ตัดโชคเจ้าของแหม ครับผม แทนที่สิได้เลยบ่ได้ เออ เพราะว่า เพราะว่ามันหลายงวดแล้ว ดวงเฮาบ่ได้ปานนั้น พลาดไปแต้มเดียวนี่ล่ะ ให้ซื้อหลายนำใด โอ้ย เอาแม่ตุ้ยเฮาโชว์ตัวบาดนี่ คงนอนบ่หลับ เอฟซีเพิ่นสิบ่เห็นนำนะครับ 867 เด้อนะครับ เป็นเลข สามตัวหางเดียวครับ สามตัวหางเดียว คงนอนบ่หลับนะครับ ตัดให้ ตัด 67 ตัวเดียวเลย แคนๆ นะครับ คงนอนบ่หลับเด้อนะครับ หมอรวยตามไปแล้วนะครับ เอฟซีก็ถ่าแล้วถ่าอีกอยู่ เพิ่นอยากตัดทางนี้ก็ตัดไปนะ โอ้ ตัด 86 ก็ได้ ซ้ำนี่ล่ะ โอ้ ไอ้ธรรมดาหมอรวยสิตัด 86 นำเด้ จังหวะ 86 87 ก็ได้ อันขออนุญาตตัดจักหน่อยเนาะ เออ ผู้อยากตัดนะ เพื่อให้เพิ่นเห็นซะไป ให้มาซ้ำนี่นะ มักแบบใดก็จัดเอา เออ เออ แต่ว่าตัวเพิ่นให้เน้นดีๆ คือ 867 เท่านั้น ตัวเดียวแคนๆ แม่น 86 87 เออ เฮาก็ตัดสาม แต่ว่าทีเดียวก็คนตัดชุดสามตัวแล้วไป เออ ตัดอยู่ในหั่นล่ะ เท่านั้นล่ะ เท่านั้นล่ะเนาะ เออ แต่ว่าวงตัวสามตัวเลยเด้อ เออ นะครับ เพราะว่านี่มั่นใจเลขสามตัวแล้วก็ ครับผม ถ้าเลขล่างดับอยู่งวดนี้ หกบ่ต้องไปซื้อล่างเลย โอ้ ล่างคิดว่าดับแม่นบ่ครับ แม่น มันดับหก ล่างดับหกเด้อพี่น้อง เพิ่นว่านะครับ คือเน้นสามตัวไปเลย เน้นสามตัวเนาะนะครับ ชุดบนเนาะ เออ โอ้ สิรวย เฮ้ย ว่าหมอรวยขึ้นมาขึ้นใหญ่แล้ว สิฮิตมันจักร้อยคูณร้อยวะเหรอ มันก็สิกล้าเว้า มันโอกาสมันสิมาท่วมจังซี่ มัน บ่ลุง น้อยที่สุด เว้าอีหลี ถ้าผม สมมุติว่าผมซื้อตัวละร้อยคูณร้อยนี่ บ่ถืกผมก็บ่เครียดให้เด้ เพราะว่ามันส่วนของมันโดยธรรมชาติ โดยเฮาบ่ได้แต่งเติมนะ แม่น นะครับ แล้วมันเคยได้อะนะ แม่น ถ้าบ่ได้มันก็สิบ่บอกปานนี้ดอกเนาะ มันก็ได้ซุงวดอยู่เด้ ครับผม ซุงวด แต่ว่ามันยังแบบว่า โดน ได้ว่าสนใจล่ะ เออ เออ ได้แบบบ่ได้หวังซ้ำ ครับ พี่น้องคือกันล่ะ ซื้อถิ่มไว้แบบบ่ต้องหวังซะไป เออ ผู้ใดบ่มีเงินทุนน้อยก็ซาวคูณซาวซะไป เออ เนาะ ผู้ทุนหลายก็พอซื้อถิ่มไว้ได้ก็จักร้อยคูณร้อย เพราะว่ามั่นใจก็คือบอกตัวเดียวนี่เลยล่ะ ครับผม ถ้าบ่แล้วก็ซื้อถิ่มไว้ดอกจักร้อยคูณร้อยล่ะ ให้ถืกสามตัวตรงมากินเอาเด้อ พอลี่เบียร์บ่เลย เออ ให้เอิ้นมาเลี้ยงพี่โลดแล้วเนาะ เอากินน้ำหมูจานดีกว่าเนาะ นี่หลายเรื่องในกันเลย โอ้ย ดึงมาเลยนี่ ดึง เออ นี่รอบ 16 17 ปีอะ จังพ่อ นี่งวดที่สาม มีลูกมีเมียดึงมาเลย ครับผม บ่มีผู้ใดขึ้น หมายถึงว่าลุงได้สองสูตรมาเนี่ยก็เฮ็ดมาเล่นมาเรื่อย เฮ็ดมาเรื่อยๆ แต่มันบ่ท่วมจักเทื่อ บ่เคยชนกันเลย เออ มาท่วมปีกายนี่ล่ะ 395 ห่างกันเป็น 7 ปีพุ้น เนาะ จังพ่อ นี่มีงวดนี้ล่ะ มันห่างกันแค่ปีกว่าเนี้ย ปีกว่ามาชนเลย เออ ถือว่า เอา ก็ถือว่าเป็นดวงเอฟซีเนาะ ถือว่าได้มาไวนะ ครับ ถือว่าเป็นดวงของเอฟซี เป็นโชคลาภของเอฟซีที่ตามช่องหมอรวยครับ แม่ตุ้ยรวยรายวันเนาะ สองช่องทางนี่ก็ตามให้ตั้งแต่ครั้งแรกจนฮอดโค้งสุดท้าย โค้งนอนบ่หลับนะครับ ก็ย้ำตัวเดียวตัวเก่านี่แหละนะครับ เนี่ย หมดแล้ววะเนี่ย ครับ ซื้อถิ่มไว้เลยเด้อนะครับ เออ เว้าง่าย เห็นคลิปนี้ ซื้อถิ่มไว้ซะ บ่ต้องหวังได้ ให้ได้คือได้โลดเนาะ สำหรับตัวนี้เนาะ เอา โชคๆ มันๆ พี่น้องนะครับ งวดนี้ สำหรับ 867 ของลุงจาน เลขโค้งนอนบ่หลับเด้อครับ ถ้าได้ 67 6 86 แล้วก็ 87 โชคๆ มันๆ สุผู้สุคน สำหรับทางลุงจานในงวดนี้ เฮงปังร่ำรวย สุผู้สุคนครับ ขอบคุณลุงจานหลายเด้อนะครับ เออ นอนหลับซะเด้อมื้อแลง นอนบ่หลับ นอนหลับ เพราะว่า ให้เราก็สินอนหลับ เออ ให้เรา เพราะว่ามันนั่นหายากอีหลี คือตรงแล้วมันออกเด้ เออ ตรงแล้วมันเข้าเด้ เออ ก็หมายว่ามันหายาก เป็นสองครั้งกับสองครั้งนะ ถืกสองครั้งนะ ถือว่าเป็นเรื่องแปลกอยู่เด้ งวดแรกซื้อ 20 คูณ 20 มันว่า ก็ซื้อเลขสองตัวมันว่า ก็ได้ 12,000 นี่ละ งวดสองมานี่มันห่างกันโดนมาละ ไปซื้อตัวอื่นพุ่นหลายพุ่นละ เออ ซื้อที่ใหม่ก็น่า เออ 50 คูณ 50 เนี่ย ก็ซ้ำนั่น สองตัวก็บ่ซื้อซ้ำ ว่าไง ซื้อถิ่มอีหลีตัวเนี่ย เออ ก็ได้ 24,000 โอ้ เพราะมันเลขสามตัวเนาะ ครับ วันนี้เที่ยวสุดท้ายเนี่ย เที่ยวสามเนี่ย มาไวกว่าเขาทุกครั้ง แม่น มันมาไว เอา ก็สิเป็นดวงเอฟซีนะ ขอบคุณหลายๆ ลุงจานเด้อนะครับ ที่แบ่งปันแนวทางให้ดีพี่น้องเอฟซีนะครับ ผู้ใดมีโชคมีชัยก็อย่าลืมลุงจานเด้อนะครับ สวัสดีครับ